대부분의 사람은 비중격이 어느 정도 휘어 있는데요. 비중격은 연골과 뼈로 이루어져 있어서 약물로 교정할 수 없습니다. 그래서 코막힘이나 기능적 문제로 일상생활에 지장이 있다면 수술이 필요한데요. 코골이와 수면무호흡증이 있으신 분들 중에서 비중격이 이렇게 휘신 분들 같은 경우는 증상이 더 악화가 될 수 있는 게, 코가 막히면 특히 잘 때는 코가 더 막히게 되거든요. 비중격 만곡증이 있으신 분들이. 그러면은 이제 입이 벌어지게 됩니다. 그러면 이제 혀가 이렇게 떨어지게 돼서 상기도가 더 좁아지는 그런 현상이 생길 수가 있고요. 그것 때문에 이제 코골이와 수면무호흡증이 더 심해지는 그런 결과가 초래가 됩니다. 코골이와 수면무호흡증 치료를 생각을 할 때 흔히 코골이 수술을 첫 번째로 이제 생각을 하게 되는데요. 사실은 수술은 모든 경우에 모든 코골이와 수면무호흡증 환자에서 적용이 되는 것은 아니고요. 수술이 적용이 되는 경우는 목젖 부위 그리고 편도 부분이 좁은 경우에 효과를 발휘를 할 수가 있습니다. 하지만 혀뿌리라든지 후두개가 좁은 경우에는 효과가 적을 수 있고요. 그런 경우에는 상기도 전체에 치료 효과가 뛰어난 양압기 치료가 추천이 됩니다. 그래서 자주환님 같은 경우에도 양압기 치료를 같이 하게 된 것이죠. 상태가 이 정도일 줄은 몰랐다고 하는데요. 수술 후에는 양압기 치료를 시행하고 있습니다. 비중격은 주변에서 흔히 볼 수 있는 흔한 질환입니다. 하지만 비중격 만곡증이 방치됐을 때 여러 가지 합병증들이 생길 수가 있고 삶의 질을 저하시키는 원인이 되기 때문에 이에 대해서는 한 번쯤 전문의의 진료를 볼 필요가 있습니다.